Hello friends. Welcome to Whole Life ఛానల్. దిస్ ఈజ్ యువర్ శ్రీనివాస్ ఫ్రమ్ హైదరాబాద్. ప్రతి ట్యూస్డే మనము హెల్త్ టాపిక్ గురించి మాట్లాడుకున్నాం కదా. లైఫ్ అంటే 3 పార్ట్స్: వెల్త్, హెల్త్ అండ్ హ్యాపీనెస్. ఈ హెల్త్ టాపిక్ లో ఈ వారం మరి ఆల్రెడీ మనందరికీ సీజన్ చేంజ్ అవుతుంది, వింటర్ వస్తుంది. వింటర్ వచ్చేసరికి ఏమవుతుంది? తుమ్ములు, ముక్కులు కారడం, లేకపోతే ఈ ఎలర్జిక్ అవుతుంది కదా. ప్రతి ఒక్కరికి ఎలర్జీ అంటే బాగా ఇబ్బందులకరమైన రన్నింగ్ నోస్ కానీ స్నీజింగ్ కానీ ఎక్కువ ఉంటుంది. దీనికి ఏం చేయొచ్చు, దీనికి ఉండే సిమ్టమ్స్ ఏంటనేది ఈ వారం మనం తెలుసుకుందాం. సో ఇందులో చూసినట్టుగా జనరల్గా అలర్జిక్ సిమ్టమ్స్ ఏంటంటే, అంటే ఐఎమ్ జస్ట్ టాకింగ్ ఓన్లీ అబౌట్ ది అప్పర్ పార్ట్ ఆఫ్ ది బాడీ. స్కిన్ అలర్జీస్ అన్ని డిఫరెంట్ టాపిక్లో మనం మాట్లాడుకుందాం. సో ఫేషియల్గా మనకి ఫేస్ ప్రకృతిని ఫేస్ అవుతున్నప్పుడు జనరల్గా పొల్యూషన్ ఎఫెక్ట్ కానివ్వండి, లేకపోతే యానిమల్స్ ద్వారా కానివ్వండి, ఈ డస్ట్ అలర్జీ కానీ అట్లా, లేకపోతే కోల్డ్ క్లైమేట్ ఒకసారి వెళ్ళంగానే తుమ్ములు రావడం, అలాగే రన్నింగ్ నోస్, ఇచ్చి థ్రోట్ అంటే గొంతు దగ్గర బాగా ఇదిగా ఉండడం, వాటరీ ఐస్, ఇటువంటి వాటిని ఎలర్జిక్ సిమ్టమ్స్. ఈ సిమ్టమ్స్ లో బేసిక్ గా మీకు ఇందాక అన్నట్టుగా ఇచ్చి నోస్ తో పాటు స్నీజింగ్, అలాగే కఫ్ ఉంటుంది కొంతమందికి, అలాగే మనకి వామిటింగ్, అప్పర్ స్టమక్ అప్సెట్ అవ్వడం, బ్లిస్టర్స్, ఇట్లా రకరకాలు జనరల్ గా సీజనల్ చేంజ్ లో వచ్చి ప్రతి ఒక్కళ్ళు ఆ, ఈ సైకిల్లో ఇబ్బంది పడుతూనే ఉంటారు. అయితే ఈ అలర్జిక్ సిమ్టమ్స్ కి చాలా మంది నాకు సైనస్ ఉందనుకుంటారు. ఈ సైనస్ కి అలర్జీస్ కి తేడా ఏంటంటే, ఈ సైనసైటిస్ అనేది అంటే ఓన్లీ ముక్కు తిప్పడం, ముక్కు బ్లాక్ అయినప్పుడు అది పెయిన్ రావడం, అలాగే నోస్ అంతా బాగా నొప్పిగా అనిపించడం, దెబ్బ అనిపించడం, అలాగే మనం బ్రీతింగ్ తీసుకోవడం చాలా కష్టం అవడం, సోర్ థ్రోట్ ఉండడం, కాఫ్ ఉండడం, అలాగే టైర్డ్నెస్ ఉండడం, ఇది ఫీవర్ ఉండడం, ఇటువంటివన్నీ సైనస్ సిమ్టమ్స్. దానికి ఈ అలర్జీస్ అంటే ఓన్లీ ప్యూర్లీ అది అలర్జీస్ వెరీ షార్ట్ టర్మ్ ఉంటుంది. మార్నింగ్ జస్ట్ 1-2 అవర్స్ రావడం, వెళ్ళిపోవడం. దీనికి ఓన్లీ స్టఫిన్ నోస్, లేకపోతే స్నీజింగ్, వాటరీ ఐస్ లాంటివి. సో ఈ సైనసైటిస్ అయితే 1 to 2 weeks వరకు అలాగే వచ్చిన వాళ్ళకి చాలా ఇబ్బంది పడుతూ ఉంటారు. ఈ సైనసైటిస్ గురించి కూడా నెక్స్ట్ వీక్ కొన్ని ఒక వీడియోలో చెప్పుకుందాం దీని గురించి. అయితే ఈ అలర్జీస్ కి జనరల్ గా ఈ ప్రతి ఒక్కరికి ఇబ్బంది. సైనసైటిస్ ఓన్లీ ఫ్యూ పీపుల్ నోస్ బ్లాక్ అవ్వడం అనేది కొంతమందికి ఇప్పుడు జరుగుతూ ఉంటుంది ఫ్రీక్వెంట్ గా. దీని డ్యూరేషన్ చూసుకుంటే ఇందా చెప్పినట్టుగా ఒక లాంగ్ టర్మ్ ఉంటుంది, ఇదైతే వెరీ షార్ట్ టర్మ్ ఉంటుంది అలర్జీస్ అయితే. సో ఈ అలర్జిక్ సిమ్టమ్స్ ని చాలా మంది ఇప్పుడు తుమ్మినా దగ్గర భయపడుతూ ఉంటారు కదా, ఇది కరోనా ఏమో తుమ్మితే. అంటే యాక్చువల్లీ అలర్జీస్ తుమ్మినంత మాత్రాన, లేకపోతే స్మెల్ లేకపోయినంత మాత్రాన అది కరోనా కాదు. అంటే ఈ అలర్జీస్ లో వచ్చేవి చూడండి, అంటే ముక్కు కంజెషన్ అవ్వడం, లేకపోతే స్నీజింగ్ అవ్వడం, నోస్ బ్లాక్ అవడం కానీ, దురద రావడం కానీ, థ్రోట్ కానీ, అలాగే ఐస్ కానీ, ఈ చిన్న చిన్న ఇబ్బందులు ఉండేవి. ఇవి నాజల్ డ్రిప్ అవడం. ఈ రెండింటికి కాంబినేషన్ ఏంటంటే కాఫ్ గానీ, రన్నింగ్ నోస్ గానీ కరోనా వైరస్ లో ఉండేది. కరోనా వైరస్ సిమ్టమ్స్ వేరే ఉన్నాయి, ఇంకా ఫీవర్, షార్ట్నెస్ ఆఫ్ బ్రీత్, అట్లాగే బాడీ పెయిన్స్ అవనివ్వండి, సోర్ థ్రోట్, స్మెల్ లేకపోవడం, టేస్ట్ తెలియకపోవడం, ఇట్లా రకరకాల గ్యాస్ట్రో ఇంటెస్టినల్ అప్సెట్, మేబీ బ్రీతింగ్ ఇష్యూస్, ఇట్లా ఉండేవి కరోనా సిమ్టమ్స్. అంటే జస్ట్ కాఫ్ లేకపోతే తుమ్మినంత మాత్రాన మనం మ్, భయపడి ఏదేదో కరోనా అనుకోకుండా, ఇందా చెప్పినట్టు సైనటైజ్ అనుకోకుండా, ఓన్లీ అలర్జిక్ కండిషన్ అనేది మీరు తెలుసుకోగలిగితే, ఈ అలర్జిక్ మనం ఇంట్లో చేయదగ్గ ఏంటి. ఇది అందరికీ తెలిసిందే. ప్రతి ఒక్కళ్ళు ఇప్పుడు చాలా మంది ఆవిరి పడుతుండడం వల్ల బాడీలో ఇమ్యూనిటీ పెరగడం అనండి, ఈ ఎలర్జీస్ చాలా వరకు తగ్గుతున్నాయి. ప్రతి ఒక్కళ్ళు వాడుకోదగింది హనీ, తేనె, అలాగే లెమన్ జ్యూస్, ఈ రెండు వామ్ వాటర్ లో ఈ రెండు కలిపి వాడుకోవచ్చు, లేదా విడివిడిగా తీసుకోవచ్చు. అలాగే పెప్పర్ కానీ, కుమిన్ పౌడర్ కానీ, అలాగే నువ్వుల నూనె కానీ, అలాగే తులసాకులు కానీ, ఈ 6 రకాల పదార్థాలని మీరు మేబీ వేడి నీళ్ళలో తీసుకోవడం, లేకపోతే టీ లాగా తీసుకోవడం, మేబీ గ్రీన్ టీ అంటాం కదా, గ్రీన్ టీలో మేబీ తేనె, లేకపోతే లెమన్, ఇట్లా ఏదైనా మార్నింగ్ పూట ఆ సిమ్టమ్స్ అనిపిస్తున్నప్పుడు మీరు వేడి చేసి, వేడి చేసిన వాటర్లో పోనీ బాసిల్ లీవ్స్ అనుకోండి, తులసాకుని బాగా వేడి నీటిలో మరిగించి ఆ నీటిని కొద్దిగా పెంచి షుగర్ వేసుకొని తాగొచ్చు, ప్రాబ్లం లేదు. అంటే బేసిక్గా ఈ తులసి లీవ్స్ యొక్క ఆ ఆ సారాన్ని మనం మార్నింగ్ పూట వేడి నీటిలో తీసుకోగలిగాం అనుకోండి, ఆటోమేటిక్గా మీ తుమ్ములు అవన్నీ
తగ్గిపోతాయి. ఈ 6 పదార్థాలని మీరు ప్రతి ఒక్కళ్ళు ఇంట్లో వాడుకోదగ్గది, ట్రై చేయదగింది. అలాగే హోమియోలో ఎప్పుడు చెప్తా ఉంటా కదా! హోమియో మెడిసిన్ ఒకటి ఎప్పుడు మీరు ఉంచుకోదగ్గది. ఇది చిన్నవాళ్ళ నుంచి పెద్దవాళ్ళ వరకు అందరూ వాడుకోదగ్గది. అల్లరైడ్ అని అలర్జీకి ఎక్స్‌క్లూజివ్‌గా ఎలర్జీస్ స్పెసిఫిక్‌గా ఇందాక నేను చెప్పినట్టుగా ఈ స్నీజింగ్, వాటరీ ఐస్ ఇటువంటి చిన్న చిన్న అలర్జీస్‌కి క్విక్‌గా రిలీఫ్ ఇచ్చేది. షెల్ఫ్ స్పేస్ ఎక్కువున్నది. ఈ మెడిసిన్ ఒకటి ఇంట్లో పెట్టుకుంటే ప్రతి ఒక్కళ్ళు వాడుకోదగ్గదనమాట. అల్లరైడ్, అలర్జిక్ ఎయిడ్ అనమాట. సో, ఈ టాబ్లెట్స్‌ని మీరు వాడుకుంటే మార్నింగ్, ఈవినింగ్ ఒక 3, 4 డేస్ అలర్జిక్ సింప్టమ్స్ ఉన్నప్పుడు వాడితే క్విక్‌గా రిలీఫ్ ఇచ్చేస్తుంది. దాని తర్వాత ఇంక అవసరమే ఉండదు. కంటిన్యూయస్‌గా ఏసుకోవాల్సిన పని లేదు. వెనెవర్ యూ హావ్ ట్రబుల్ యూ కెన్ యూజ్ ఇట్. ఓకే. సో, అదండి అలర్జిక్ సింప్టమ్స్ గురించి ఈ వారం మీకు చెప్పదలుచుకుంది. అలాగే హోమ్ రెమెడీస్ అండ్ హోమియో మెడిసిన్. So if you like it, please share it with others and subscribe to my channel. Thank you very much.